ครับ สวัสดีครับ ครับ วันนี้ผมมีกำบ่าเก่าดีๆ ตี้จะมาเล่าหื้อฟังในวันนี้นะครับ กำบ่าเก่าวันนี้ครับ เปิ้นบอกว่า สืบมื้อซื้อวันบ่ตันได้กิ๋น เจ๊าก็ว่างาย ขวายก็ว่าฮ้อน ครับ กำบ่าเก่ากำนี้ก็เป๋นกำตี้มีความหมายว่าคนเฮานะครับ ทำอะหยังก็แล้วแต่ บ่ดีสืบมื้อสืบวันนะครับ บางทีบางคนก็บอกว่า เพิ่งไปเยียะก๋านก็ว่า โอ้ ยังเจ๊าอยู่ รอขวายหน่อยก่อนค่อยไป หรือว่าบางคนก็ ต๋อนนี้ยังแดดออก ยังฮ้อนอยู่ รอหื้อมันแดดเย็นๆ หน่อยค่อยไป ครับ อันนี้มัน เปิ้นบอกว่ามันเป๋นข้ออ้างครับ ของคนตี้บางคนก็ เปิ้นบอกว่าเป๋นคนตี้อ้างบ่ดายนะครับ ตี้จริงเฮาจะทำก็ได้ เพราะฉะนั้นก๋านสืบมื้อซื้อวันนะครับ มันเป๋นก๋านตี้ทำหื้อเฮาได้เสียเวลาไปนะครับ กำบ่าเก่าวันนี้ก็ตึงบอกว่า สืบมื้อซื้อวันบ่ตันได้กิ๋น เจ๊าก็ว่างาย ขวายก็ว่าฮ้อนครับ เป๋นกำบ่าเก่าดีๆ ตี้นำมาฝากวันนี้ครับ ต่อไปผมจะเล่นเพลงกำเมือง โดยจะเล่นซึงลูกสี่หื้อฟังนะครับ เป๋นเพลงกำเมืองม่วนๆ ครับ เพลงสร้อยเวียงพิงค์ครับ ขอเชิญฮับฟังได้ครับ ครับ จบไปแล้วครับ เพลงสร้อยเวียงพิงค์ แล้วก็กำเก่าดีๆ ตี้นำมาฝากวันนี้ครับ ครับ ก็ฝากกดไลก์ กดแชร์ กดติดตามหื้อผมตวยนะครับ ขอบคุณครับ